觀眾朋友，大家好，歡迎收看客家新聞雜誌，𠊎係劉怡萍。新竹北埔係靚靚个客庄，乜係北台灣重要个農業庄頭。水圳彎彎斡斡，滋養一代一代个人。對2025年傳出有開發案進駐，乜既經開始開工。庄頭肚个人不只關心土地，乜翻轉頭去愐想同水共生个方式。水不只係農業基礎，還較係一種公共機制同集體選擇个證明。這條水路流入个，其實係這方所在个價值觀。 日頭下个田坵，看啊去，歸片仔金黃金黃。割禾機順等田脣，定定仔緊駛緊割，轟轟滾。這搭仔係新竹縣北埔鄉个田。水毋單淨愛蔭田，還較係這搭仔人長久以來盡大个希望，乜守了盡久。 水擔袂來啊，係因為這自來水係無，無落水，河壩水無水，無水時啊，自來水係，這河壩水會作淨淨，會灌過自來水个。 麻煩會啊，該全都無水就係曬乾忒，曬乾忒就會無過啦。 農民企到田脣，頭摸摸仔緊看緊關心等。係講雨水毋足，河壩就燥死燥死，做得透自來水个水來蔭田。頭擺愛水毋係問題，這下愛有水無恁簡單呢。逐滴水就會影響到佢兜个心情。 頭擺个水係乾，今年个水係難。照理講，水係還無，這田就會變無水啦。上這不去水毋落去，河壩水無水啊，水係毋會流下去啊。 逐滴水會影響到年冬，農民愐轉2026年做田旱，水毋罷，禾串仔毋會入漿，也就係一般講个出膨穀。等雨个日仔，比任何人想像个還較長。天都碧碧，佢兜乜跈等當愁。 該係109年該下，乜大旱啊，到天旱啊，所以到恁樣像類似恁樣，當無公平。你像9月到12月个時節，抗旱个，好無落水个時節啦，根本就無水啊。該農民就乜無水啊。該係變成到下擺就係講，這農民係按到看天食飯啊。該水無水，也無感覺就無个。 在地个產銷班班長講，頭擺透太平溪个水來蔭田，毋過對2025年開始，有一件經過个峨眉、寶山同北埔交界个大規模開發案落來，還過開工。大家人就愁，水分這件開發案拿去用，就會影響到農業用水。 有去說明會，該有盡多農民、盡多百姓也當無贊成講。𠊎希望係講，水你愛恁大个經營吼，你愛想辦法來解決啦，係吧？你莫講，該蚊子捉該隻水，該都建議係，因為佢這有落水个時節係有水，該無落水个時節，你水全部流遠走，該係旱个，該係無水个啊。 這個會議記錄會並在我們未來送審的合規報告書跟環評報告書裡面。第三次的部分有開會通知，但是它不是環評法裡面的公開會議，是因為我們為了第一次的那些議題，想要跟地方多溝通，而另外召開的共識會議。 這件東廟園區開發案，分做五期審查，總面積有82公頃恁闊。第一、第二期已經核准開工了，基地就在峨眉溪上節兼中勝村个所在。離北埔駛車仔係愛幾分鐘就到會到。居民講，恁呢个大工程，用水負擔同人流壓力就會加加當重。 佢這下有東茂園區也有開發82公頃哦，𠊎實在頭那真痛，因為佢82公頃自來水聽講還係對太平溪个，取太平溪个水拿去分佢兜啊，佢兜進入差不多15000人啊，該15000儕个人啊，𠊎北埔峨眉啊，差不多12000、3000儕啊。該𠊎這自來水大坪溪个水啊，佢安到簡易式个自來水，簡易式自來水，𫣆農民嘛知講，民生用水第一優先，𠊎了解。該又加15000零人來，你莫同𠊎講該東西，莫同𠊎講，這又係該種个民生用水第一，搶水啊係。 我們這個案子東茂的用水全部都是從源洞過來，那從源洞淨水廠到我們基地內，總共將近10公里的供水管線，工程經費大概是3億多，也都是要由我們公司全額負擔，而且鋪設的期間要配合公路局。 新竹縣北埔鄉公所講，這件開發案雖然拖農民，毋過主要會對北埔鄉出出入入，鄉肚个道路、用水還過基礎設施就會盡先受到影響。 增加稅收也是兒童保障增加，並不是勞動保障。但是我們要負擔的那個公共資源的成本是比保障應該要高，因為出口都在我們這邊。哦，所以我想，它影響的層面非常的大，所以我們剛才一直強調說，希望它可以整體的去做評估跟考量的原因在這邊，因為它涉及的層面真的太廣了，也不是我北埔鄉公所一個可以去承擔這樣的一個它的後續的一個成果。 除開發案个爭議以外，北埔鄉个農產業早就發展出自家个價值。因為水當淨俐，環境又好，種會出當讚頭个物產，像米、東方美人茶都當有代表性。 最有代表性个係東方美人茶啦，東方美人茶个柿餅啊，𫣆這個產業係桃園七號啊，𫣆這個主打冷杉米啊，冷杉米啊，佢這有當多研發，有米漢堡啊。 水圳毋單淨灌溉系統，還較像農村个生命。作物會生來仰仔，乜都同水有關係。南埔圳係其中一條水圳，毋單淨送水，乜灌溉出地方个時間感同生活習慣。 這係水頭伯公摎河底伯公。在這個地方呢，因為是我們南埔水圳，算是送水到這個平原地帶，哦，最起頭的位置，所以一定會有一個伯公，哈，那就叫水頭伯公。可是它旁邊呢，很特別，還有一個室友，欸，他不是伯婆哦，他是河底伯公。 2025年係南埔圳開圳180週年，地方團體搭幫辦行動活動，帶等還較多人重新來了解這條生命線，乜紀念水圳个歷史。佢兜講，愛等到分人通知，毋當就對自家先開始認識這條水圳，正知愛守護麼个。 今年剛好是我們南埔圳開圳180週年，我們就希望是說，除了過去大家耳熟能詳，就是四位老爺爺一起去清水圳的故事以外，我們還想讓更多人知道，那現在我們南埔圳，還有哪些故事，還有哪些好玩的地方。 行到水圳脣，導覽員帶等大家緊行緊看，用行个重新來認識家鄉个地形同水脈。對石縫个溜苔、彎彎个圳溝，到水班頭个歕水，都係一場在地个水文課程。這條路，當多人係頭一擺來行。 我是北埔人，那我是住在街上，其實我比較少進來南埔這邊。那這是因為這個工作會來這邊，其實也是想說，就是看看這個地方的現在的發展，或者是它的文化。 我今天到這邊幫忙，就是拍攝，然後會傳到我們的社群媒體上面，就是為了讓更多外地客來我們這邊走走看看，然後不是因為就是只有一個水車，還可以走到裡面去，然後沿途也不會到非常危險，然後水流也非常的清澈，希望大家就可以多來走走，然後來一個小旅行。 這下行在這條南埔圳底肚，這係180年前清朝時期，以人工个方式開出來个一條圳路。就有了這，正做得同較上節南埔縣个水透下來，今日下節恁多田坵，正有水好耘田。當晝過後个行道，毋單淨係認識水圳，還較係認識𫣆係仰仔過日个。 晃到了南埔，晃到了這個地方，覺得，欸，怎麼會有一片竹林好神秘，然後有一條水圳很漂亮。我就沿著這個水圳走著走著，就走到了盡頭，看到了百年水車。然後就在百年水車這邊待了很長的時間，就只是單純的聽水車的聲音。那它在運轉的時候，就那種咕咕咕的聲音，覺得哇，怎麼就是很療癒就對了。然後所以對南埔就有很好很好的印象，水很乾淨，然後有這樣子一個很有歷史意義的水車在這裡，表示這個地方的人是很重視水的，然後這個地方是很重視跟農業有關的事情的。 行到水圳个龍頭，恁多學員都停下來，靜下來看底肚。狹狹个空間又深又闊，單淨企等就無恁該个，還較毋使講頭擺係一腳頭一儕尞去挖開來。這時節，佢兜正開始真正感受著，頭擺佢兜去整有幾辛苦个。 本來沒什麼感覺，就覺得哦，就是聽完就覺得哦，很辛苦這樣。然後剛才我有進去走過一次，雖然我沒有到裡面，我只是在外面，但我就是感受到那種很辛苦，因為它很低，然後加上那當時修的人都是年紀大的那種，然後他們要一直蹲在底下，然後要一直挖，一直挖。我覺得我現在都已經受不了了，然後他們還修這種長達3公里、9公里那種，所以覺得他們更辛苦了。 南埔圳有3公里恁長，加加起來有20零座像恁呢个窿。2009年，當時在地人捏起褲腳落去清溪泥去修整，希望這條水圳水會長長久久流等下去。 在我想要轉換工作的時候，有朋友分享說，這邊南埔的故事，很吸引我的一點就是，當我聽到南埔圳在十幾年前在修圳這件事情，他們竟然做到了全村共同決議休耕。 有人開始主動問，掌著老人家个記憶，乜有人問起頭擺做細人時節，在水圳脣搞个日仔。耕讀係一擺機會，毋單淨同土地摎水連結起來，還較係無共樣時代之間个生活感同尊敬。 我們想要用這個很直觀，就是大家親水，然後感受到哇，水這麼清澈，是會很感動的那個很直觀的感受，去讓大家有機會去想一想，他想要怎麼樣的生活。 在另外个所在，村民大家坐等，緊敲緊打个，毋係樂器，係鹹菜桶。歸隻南埔村都聽得著咚咚滾个鼓聲，行過農業年代。 你認為變忒，愛淋起來，吼，還有个水个圳个个草啊，恁靚，愛𠊎兜蘿蔔醬咧，耕田人愛去清，愛去潑。 無清會仰般？ 無清你也會行毋得啦，愛種个話，水會行毋得啦。 2009年，南埔圳逼到當厲害，村民就開个幾擺會，盡尾決定愛休耕一年，落去清圳仔。這隻決定毋係恁簡單，也就表示會無水，會無收入，愛調整生活。 決定了做無做，南埔無水就，哦，無辦法生活了。無水了，因為後背子孫，因為後背子孫依靠來糧食來食來食啦。無這糧食，後背子孫無辦法生活了。 80零歲个村民張謙達，17年前休耕該年，乜識落去水圳个窿肚，清下來去挖去補。這下雖然毋使再過搓石頭搬泥仔，毋過佢還係掌等這條水圳，掌等南埔村。 百零年前無修剪，無修剪，因為後背，為了後背子孫个設想个事啦。這樣去清个時陣，無人敢去清啊。佢會當危險啊，石牯會崩下來。當矮恁矮啊，又水去，爬落去，又會，好深啊，又會倒去，當咩搞。我也聽啊，這個，叫村長拜託啊，彼擺老去𢯭手，我們也彼擺𢯭手，還是要看下去。 蹦蹦恰恰恰恰。 該年同水圳整好，庄仔乜開始啟動農村再造。劇團先生陳景輝帶等非洲鼓來到北埔教大家打鼓仔，喊大家自家準備東西來打，愛打出庄仔个聲。 阿輝老師這下正成立時節，因為佢乜毋知有麼个會打出聲音，所以佢喊逐家屋人啊，自家帶一隻東西來會響个東西。結果有兜人帶該鐵个啦，麼个桶仔、鑊仔，麼个都有。可是打來聲音毋係講當好，所以後尾𠊎這兜常滷鹹菜啊，𠊎就想啊這兜桶仔拿來試打。 對，他一拿來，欸，這桶子我沒想過欸，雖然是方的，但是它好像蠻容易，就是在一個面上，你可以找到三個不同高低的聲音。我說這個不錯欸，那不然我們從今天開始，我們就全部都打這個。對，所以我們就從那一天開始，我們就開始打鹹菜桶，那鹹菜桶就這樣成立了。 打鼓仔个人毋係專業个樂手，係識落去耕種、識去掌圳仔个村民。佢兜跈等水，跈等節氣過日仔。南埔圳流仔超過180年，鹹菜桶乜打仔十幾年，一條水脈帶動田坵，一段節奏同人个心牽兼起來。